าตินาก๋านนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาบารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยมสาธุชนพุทธบริษัทจิ่นจ่องห้องวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดฝายหิน และตางคลื่น FM 96.0 เมกะเฮิรตซ์ ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ขอบพระคุณท่านผู้อำนวยการ ตลอดจ๋นเจ้าหน้าที่ช่างเทคนิคทุกท่าน พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระสงฆ์องค์เณร ญาติโยมศรัทธา FC แฟนรายก๋าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางสถานีมรดกธรรมวัดวังสิงห์คำ หรือว่าเพจของวัดวังสิงห์คำ ตลอดจ๋นตางช่องเฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ และหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม FC แฟนรายก๋านทุกท่าน ตี้ได้เข้ามาแล้ว ได้กดแชร์ แชร์เสียงธรรมหนึ่งแชร์หนึ่งบุญ กระจายเสียง กระจายภาพ อันเป๋นมงคลนี้ไปยังกลุ่มของเปื้อนๆ ของทุกท่านตี้ได้เข้ามาแล้ว วันนี้ก่อนอื่นก็ขอต้อนฮับญาติธรรมครูบาอาจ๋ารย์ตี้เข้ามา ในต๋อนนี้ก็มีเจริญปอนน้าน้องคนเดิม กราบไหว้สาเจ้าตุ๊ลุงสาธุ เจริญปอนคุณโยมปัทมาแจมโร กราบนมัสการเจ้าตุ๊ป้อสาธุ เจริญปอนคุณโยมนวลสิริหินเขียว ตี้ก่ำลังเข้ามาต๋อนนี้ ก็ขอบคุณทุกท่าน ก็เดี๋ยวค่อยไปตั๊กตายตางต๊ายรายก๋านแหมกำเนาะ เพราะว่าโทรศัพท์ฮู้สึกว่าเวลาเฮาไปกดใส่มัน มันก็หายไปเหีย ยังบ่คล่องแต๊อย่างตี้ได้บอกไปเนาะ ตางด้านคอม ก็มีปี้หนาดีโสม เตปิน แล้วก็มีโยมสมศรี พรหมเมือง ตี้ก่ำลังเข้ามา สาธุเนาะ ยินดีต้อนฮับ เจริญปอนต้อนฮับทุกท่านตวย ก็วันนี้เป๋นวันหยุดเนาะ ปะกั๋นวันหยุด แต่ว่าหายไป ก็อย่างตี้ได้บอกไปเนาะ สุมาอภัยกับทุกท่าน เสียงก็บ่ค่อยเปล่งปล่อย กระแอมกระไอ อะแฮมอะห้อมไป ก็ขอสุมาอภัยกับทุกท่านตวย อากาศก็บ่ค่อยเอื้อช่วงนี้ วันนึ่งก็มีเถิงสองสามฤดู สภาพร่างกายก็บางเตื้อก็ต้านบ่ไหว เป๋นธรรมดา วัยเลยเลข 5 เลข 6 เข้าไปแล้ว ก็ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกท่านเนาะ เจริญปอนต้อนฮับโยมปี้อัญชลี คำกิติ ก่ำลังเข้ามาติดต๋ามฮับชม ตุ๊ลุงขออนุญาตปรับในนี้กำเดียวเนาะ ฮู้สึกว่าไอ้ตี้คอดูนี่มันจะหายไปเหีย ตึงวันนี้ก็จะใจ๊เครื่องมือสื่อสารอยู่หลายอัน ตึงเฟซบุ๊ก ตึงโน้ตบุ๊ก แล้วก็ตึงโทรศัพท์ บางเตื้อก็ต้องผ่อหื้อเปิ้นเข้ามาติดต๋ามฮับชม เฮาก็จะได้ตั๊กได้ตายไปตวย บางเตื้อก็หายไปเหีย ต้านอาจ๋ารย์พระครูสมุห์ วิศวัตร เมตตาปรับติดหน้าจอใหญ่หื้อตวยเนาะ จะได้ดูว่าใผเข้ามาดูพ่อง ก็เวลาไปเรื่อยๆ เนาะ วันนี้เอาเนื้อๆ เหียก่อน ก็เดี๋ยวเฮาก้อยมาปบมาปะ มาอู้จ๋าตั๊กตายกั๋นแหมรอบนึ่ง ตังต๊ายรายก๋าน วันก่อนนั้นได้นำเอาพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องโฮงหิน ต๋ามกำขอของญาติโยมศรัทธา ได้เอาเข้ามาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋น ก็ขอสุมาแหมครั้งนึ่งเนาะ ฮู้สึกว่าเสียงบ่ค่อยเปล่งปล่อย พระธรรมเตสนาเรื่องโฮงหิน เตสน์เตสนาจบไปนึ่งต๋อน วันนี้จะเป๋นต๋อนตี้สอง ก่อนตี้จะได้เตสนาในต๋อนตี้สอง ก็ขอเอาเรื่องราวในต๋อนแรกมาเกริ่นอู้จ๋าหื้อญาติโยมตังหลายได้ฮับฟัง เปื้อตี้จะได้ปะติดปะต่อเนื้อหาสาระเรื่องราว ใจ๋ความในพระธรรมเตสนาอารัมภบทเบื้องต้น ได้กล่าวเถิงครั้นเมื่อองค์พระผู้มีพระภาคเจ้าของเฮานั้น ยังอยู่ปฏิบัติ ถ้าอู้ภาษาบ้านเฮาเนาะ อยู่ปฏิบัติศาสนกิจ เผยแผ่พระพุทธศาสนาอยู่ ณ ตี้เมืองปาราณสี ก็เป๋นประจ๋ำ พระองค์จะต้องเสด็จไปสู่โรงธรรม ถ้าเป๋นบ้านเฮาก็คือสถานตี้วิหารหลวง ตี้เปิ้นแสดงธรรมเป๋นประจ๋ำ โปรดเวไนยสัตว์ มีอยู่วันนึ่งก่อนตี้จะเสด็จไปสู่ยังโรงธรรมนั้น ภิกขุสงฆ์องค์เจ้าตังหลาย ตี้ประสุมจุมนุมกั๋น ณ โรงธรรมสถานตี้นั้น ก็ได้มาอู้มาจ๋าปรารภในเรื่องของพระเทวทัตหรือว่าเตวทัตกับนางจิญจามณวิกา ซึ่งตึงสองนี้ญาติโยมตังหลายทุกเรื่องในธรรมจะมีตั๋วละครสองตั๋วเนี่ย ซึ่งเป๋นกู้อริ เป๋นกู้กรรมกู้เวรกั๋นมา ในเรื่องนี้ก็เช่นเดียวกั๋น ภิกขุสงฆ์ตังหลายมาว่า โอ้ มันเป๋นจาใด พระพุทธองค์เถิงโดนสองคนเนี้ย ตึงเตวทัต ตึงจิญจามณวิกานี่ คอยตี้จะเบียดเบียน คอยตี้จะใส่ฮ้ายป้ายสี เรื่องราวบ่มีก็แป๋งหื้อมี อย่างตี้เปิ้นว่า กำมีแป๋งใส่ กำบ่ใหญ่แป๋งเอา เรื่องราวต่างๆ หาเรื่องหาราวใส่เปิ้นตลอด กำอันนี้ก็เล็ดลอดไปเถิงยังญาณหรือว่าหูของพุทธองค์ เมื่อพระองค์เสด็จมาเถิงสถานตี้ท่ามกลางสงฆ์ ในโรงสภาวธรรม ในโรงธรรมนั้น ภิกขุสงฆ์ตังหลายก็เงียบกริบ ต่างก็ตั้งใจ๋ว่าวันนี้พระองค์จะเตสน์เตสนาจะอู้เรื่องหยัง องค์พระผู้มีพระภาคเจ้า พอเข้าประทับยังตี้รับรองตี้เปิ้นจัดถวายเรียบร้อยแล้ว ก็ได้ถามภิกขุสงฆ์สาวกตังหลายตี้อยู่ประสุมจุมนุมกั๋น ณ ตี้นั้น ว่า โอ้ ก่อนตี้เฮาจะมานี้ เหมือนยังได้ยินเสียงต้านตังหลายอู้จ๋าสนทนากั๋น ขอถามต้านตังหลายอู้จ๋าสนทนากั๋นด้วยเรื่องอะหยังจ๊ะ ภิกขุสงฆ์ตังหลายก็ได้ยกเอาเรื่องตี้อู้จ๋ากั๋นนั้น มากราบทูลพระพุทธองค์ว่า โอ้ ได้อู้ได้จ๋าเกี่ยวกับเรื่อง เตวทัต จินจามณวิกา ตี้คอยจะมาเบียดเบียน คอยหาเรื่องหาราว คอยใส่โต้ษใส่ต๋าพระองค์ต้านอยู่ตลอด ทั้งๆ ตี้ก็บ่เกยสร้างหยังผิด ทั้งๆ ตี้ก็โผดผายใยบุญเขามาตลอด สร้างแต่คุณงามความดีมา แต่เหตุไฉนใดเล่าตึงสองนี้ ก็คอยตี้จะหาเรื่องหาราว กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอา ยัดเยียดหื้อพระองค์ พระพุทธเจ้าก็เลยบอกว่า โอ้ ต้านตังหลายเหย อันตึงสองนี้บ่ใจ้มีจาตินี้จาติเดียว เรื่องเหล่านี้บ่ใจ้มีในปัจจุบันนี้เต้าอั้น ในอดีตกาลก็เกยมีมาตลอด แล้วก็ตุมหิบ่ปาก ภิกขุสงฆ์ก็ ผู้มีอาวุโสในตี้นั้นก็ยกมือ 10 นิ้วขึ้นตั้งหว่างคิ้ว กราบขออาราธนาหื้อพระพุทธองค์ได้นำเอาเรื่องราวต่างๆ ตี้บ่เกยได้ยิน เกยได้ฟังเรื่องราวในอดีตกาล มาเตสนามาอู้จ๋าหื้อฟังตวย จากนั้นพระพุทธองค์ก็ได้ยกเอาเรื่องราวของอดีตกาลมาเตสนา อันเป๋นเรื่องเกริ่นนำเข้าสู่เรื่องของหงส์หิน ในอดีตกาลตี้เมืองปาราณสี มีพญาเจ้าเมืององค์นึ่ง จื้อว่าพญาปรันตปา เป๋นพญาเจ้าเมืองปกครองเมืองปาราณสี แล้วพญาปรันตปานี้ก็มีมเหสีองค์นึ่งก็คือพระนางวิมาลา หรือว่านางวิมาลา เป๋นมเหสีเอก มเหสีหลวง ปานปอก็ยังมีมเหสีบริวาร ถ้าภาษาบ้านเฮาเปิ้นก็ฮ้องเมียน้อย มเหสีน้อย หรือสนมต่างๆ แหมหกนางตวยกั๋น ก็อยู่ร่วมกั๋นด้วยความผาสุกร่มเย็น โดยเฉพาะก็ปฏิบัติปกครองด้วยทศพิธราชธรรม เมืองปาราณสีก็มีความอุดมสมบูรณ์ ป้อก๊านายขายก็ไปมาหาสู่ เมืองต่างๆ ก็ไปมาหาสู่ นำเครื่องบรรณาการมาฝากฝังอยู่ตลอด ก๋านผ่านป๊นไปครั้นเถิงเมื่อผู้มีบุญจะได้จุติจากสรวงสวรรค์จั๊นฟ้าลงมาสู่โลกมนุษย์ ก็ได้จุติ หรือว่าเสด็จลงมาจุติอยู่ในต๊องในครรภ์ของนางวิมาลา นางก็ทะนุถนอมกล่อมเกลี้ยงดูแลต๊องดูแลครรภ์หื้อดี แล้วก็ตึงหกนางก็มีต๊องพร้อมกั๋นขึ้นมาแถม เอ้า เจ็ดนางเจ็ดต๊อง จ๋นกระทั่งครั้นจะเถิงเวลาเกิด หรือถ้าเป๋นราชาศัพท์ก็ฮ้องประสูติก๋าล โดยเฉพาะวิมาลาสนมเอก มเหสีหลวง เถิงเวลาตี้จะเกิดก่อนเปิ้น ก็นางนาฏสนมตังหลายก็ปากั๋นตกแต่งห้าง ตี้เปิ้นจะเกิด ตี้เปิ้นจะคลอดจะประสูตินั่นน่ะ ส่วนมเหสีน้อยตึงหกคน พอฮู้ข่าวก็มาปรนนิบัติ แต่จะมาด้วยใจ๋จริงหรือไม่นั้น อันนี้ก็บ่ฮู้ โดยสัญชาตญาณเมียน้อยเมียหลวงมันตึงบ่เข้ากั๋น ก็มาดูแลจ้วยกั๋น ครั้นเถิงเวลาตี้วิมาลาประสูติ นางก็ประสูติออกมาเป๋นโอรส หรือว่าเป๋นป้อจาย ถูกต้องลักษณะ ผิวพรรณวรรณะหมดจดสดใส อ้วนจ้ำม่ำนี่เด้อเนาะ โอ้ พอเกิดออกมาปุ๊บ มเหสีตึงหกคนหันจั๊น ใจ๋บ่ใจ้จะยินดีแล้วหรอก เพราะมันตึงบ่ถูก ตั้งแต่ไท้แต่เดิมมันนะ เมียน้อยเมียหลวง เมียน้อยเมียหลวง มันตึงบ่ถูกกั๋น ใจ๋คิดไปแล้วหรอก มาปรึกษากั๋นตึงหกคน แม่นางตังหลาย บ่าเดี่ยวเนี้ย วิมาลา มเหสีหลวง มเหสีเก๊า ประสูติหรือว่าเกิดลูกออกมา ปะโล เป๋นป้อจายอะ ครบถ้วนลักษณะ ผิวพรรณวรรณะหมดจดสดใส เพราะว่าคงจะเป๋นตี้โปรดปรานของพระองค์ ของพญาปรันตปา ต้านตังหลาย สูตังหลายตึงหกคนหั้นเนี่ย ลองมาผ่อเนาะ อนาคตก๋านไปหน้าถ้าเป๋นจาเนี้ย ถ้าลูกของนางใหญ่ขึ้นมาเนี่ย เมีย ความฮักต่างๆ ตี้พระองค์เคยมีต่อเฮา ก็คงจะต้องไหลไปตี้วิมาลาหมด ทรัพย์สิ่งสลิงคาร สมบัติพัสถานต่างๆ ราชบัลลังก์ต่างๆ ก็คงจะปุ้นน่ะ ตกเป๋นของลูกนางหมด แล้วลูกเฮาเขาตึงหกคนนี่โล จะอยู่จะกิ๋นจะเยียะจาใด พอกึ๊ดจะอี้ ก็ฮู้ว่าจะต้องมีแผนเริ่มก๋ำจัด ก๋ำจัดหรือหาเรื่องใส่วิมาลา เปื้อหื้อป๊นหนตางตี้เขาตังหลายจะได้เสวยสุข ประกอบกับเวลานั้นมีสุนัขะหรือหมา หมาแม่นึ่ง หมาตั๋วนึ่ง ก็เกิดลูก เกิดลูกตี้ใต้ปราสาท ปื๊นปราสาทพอดี หมอกงองแงง งองแงง งองแงง เกิดมาถ้าจะพร้อมก็อี้เต๊อะ จิตของนางหมู่นี้ก็เลยกึ๊ดมาละ แผนก๋าน วิธีก๋านเฮาฮู้ละ ก็เลยวางแผนก๋านไปเอาลูกหมา ลูกหมาตี้ก่ำลังเกิดใหม่ๆ น่ะ สุมาเต๊อะ ยังมีเลือดมียางอยู่ เอามาตึงยางตึงเลือดนั่นละ แล้วก็เอามาสับเปลี่ยนลูกของวิมาลา เอาลูกของวิมาลาลอดจ้องลงไปเหีย เอาหมามาใส่แตน วิมาลาก็บ่ฮู้เรื่อง ใผตี้เป๋น ตี้เกยคลอดลูก เกิดลูกก็คงจะฮู้อะ มันตึงหน้ามืดต๋ามัว ลมกับมาสวาดลมอะหยังต่างๆ มันบ่ฮู้เรื่องเตื้อ เปิ้นเอาลูกหมามาใส่หื้อแตนก็บ่ฮู้ แล้วตึงหกคนก็เริ่มแผนต่อไปก็คือ พอวิมาลาได้สติฟื้นคืนมา ก็ไปบอกว่านางเหย ขอแสดงความเสียใจ๋เต๊อะเน่อ เพราะเกิดลูกออกมาเหมือนเปิ้นเหมือนต้าน บ่เหมือนบ้านบ่เหมือนเมือง เปิ้นเกิดเป๋นคน แต่นางเกิดลูกเป๋นหมา วิมาลาได้ยินก็ตกใจ๋ แต่เยียะจาใด ลูก จะหมูจะหมาจะเป็ดจะไก่ก็ลูก ก็ต้องฮัก แถมสายนึ่งส่งข่าวนี้ไปกราบทูลป้อพญาเจ้าเมืองปรันตปา ว่าสาธุไหว้สาป้อพญาเจ้า บัดเดียวเดี๋ยวนี้วิมาลามเหสีหลวง ประสูติการหรือว่าเกิดลูกออกมา ปรันตปาเจ้าได้ยินก็ดีพระทัยดีอกดีใจ๋ แต่หมู่ตี้มาทูลก็ไปหวังดีใจ๋เต๊อะเน่อ ลูกของพระองค์ต้านบ่เหมือนเปิ้นเหมือนต้านเน่อ โอ้ มันเป๋นจาใด โอ้ เปิ้นเกิดลูกออกมาเป๋นคน แต่วิมาลาเกิดลูกออกเป๋นสุนัขะเป๋นหมา โอ้ ปรันตปาพญาเจ้าได้ยินจานี้ แตนตี้จะ มันจะเป๋นไปได้ว่า ข้าก็เป๋นคน อันนั้นก็เป๋นคน ผสมพันธุ์กั๋น มันจะได้ว่าเป๋นหมา มันมีเหตุอะหยังเกิดขึ้นจ๊ะ แตนตี้จะตั้งสติ แตนตี้จะตั้งจิตใจ๋ดีๆ ก้อยสืบสวนสอบถามเรื่องราวก่อน แต่ไม่เป็นเช่นนั้น ตรงกันข้าม ได้ยินจาอี้ปุ๊บ ความโมโหโกธะเกิดขึ้น สติยั้งคิดก็ขาดไป สั่งหื้อเสนาอำมาตย์ตังหลาย โอ้ มันเป๋นจาอี้บ่ได้เน่อ ขึดบ้านขึดเมือง เสียบารมี เสียหน้าเสียต๋าข้าหมด เสียศักดิ์ศรีเกียรติยศ เอาไว้บ่ได้ ไป สูเจ้าไปจัดก๋านเอาออกจากบ้านจากเมืองจากวังจากปราสาทไปโวยๆ จะด้วยวิธีใดก็ต๋ามเน่อ บ่เอา ข้าบ่เลี้ยงละ อี้เสียหน้าเสียต๋าข้าหมด เป๋นเถิงพญาเจ้าเมือง เมียเกิดลูกออกมาเป๋นหมา มันไปเป๋นไปได้จาใด ไปอยู่ตวยกั๋นได้จาใด สั่งเสนาอำมาตย์หื้อไปจัดก๋านขับไล่หรือว่าขจัดเอาวิมาลา ออกจากบ้านจากเมือง ออกจากปราสาทไป เมื่อเป๋นจานี้ได้ฮับพระราชอาญา เนี่ยจะใดก็จ๋ำเป๋นต้องปฏิบัติต๋าม บ่เยียะก็บ่ได้ บ่ทำก็บ่ได้ เหล่าเสนาอำมาตย์ตังหลาย ก็ปากั๋นไปยังตี้ ห้องของวิมาลา แล้วก็ไปเอิ้นไปบอกไปกล่าวหื้อว่า โอ้ บ่าเดี่ยวเนี้ย พระองค์ปรันตปา พญาปรันตปา ต้านเจ้าได้ปลงอาญาหื้อข้าบาทเจ้าตังหลายเน่อ มาขับไล่หื้อพระแม่เจ้าออกจากบ้านจากเมืองไป ถ้าบ่ไป ข้าบาทเจ้าตังหลายก็จะมีความผิด วิมาลาได้ยินจาอี้ โอ้ หัวใจ๋เมีย ยิ่งก่ำลังเกิดลูกออกมาใหม่ๆ ซ้ำมาโดนคลื่นอี้เข้ามาแหม ต้านตังหลายลองหลับต๋ากึ๊ดผ่อเต๊อะ มันจะเป๋นอะหยังอะ เนี่ย ตี้อย่างไอ้ปตาจาราเกิดลูกก็เป๋นอย่างเงี้ย จิตใจ๋หดหู่ห่อเหี่ยว แต่เมื่อเปิ้นสั่งจานี้ ก็บ่ฮู้จะเยียะจาใด ก็จ๋ำเป๋นต้องปฏิบัติต๋ามกำสั่ง ปฏิบัติต๋ามอาญา วิมาลาก็ โอ้ น้ำต๋าละหลั่งพลั่งไพร อกตรม ก็อุ้มเอาลูกหมา ลงจากหอปราสาทราชวังไป แต่ว่ามาเถิงตั๊ดตี้นี่ เวลาหมด หรือว่าจบลงไปในต๋อนตี้นึ่ง อันนี้ญาติโยมตังหลาย ถ้าเฮาผ่อ เฮากึ๊ดต๋ามหลักเป๋นจริงแล้ว เนี่ย เปิ้นว่าได้ยินกำอย่างต่างๆ ได้ยินเข้าหูจะไปฟั่งถูออกปาก หรือได้ยินกำอะหยังมาต่างๆ จะไปฟั่ง หื้อมีสติ พินิจ พิเคราะห์ ยิ่งอยู่ตวยกั๋นในครอบครัว ผัวเมียต้องมีใจ๋แข็ง ต้องมีสติ ต้องมีกำกึ๊ดหื้อดี เตื้อ คนเฮาว่าคนเฮามันยุแยงตะแคงฮวกกั๋นนัก ยิ่งสังคมปัจจุบันนี้ซ้ำฮ้าย ใส่โต้ษใส่ต๋า ใส่เรื่องใส่ราวกั๋น ถ้าเฮาบ่มีสติยั้งคิด บ่ฮู้จักพินิจพิจารณา ก็จะหย่าร้างกั๋นไป บางเตื้อ โอ้ ตะกี้เฮาหันเมียคิดนะบ่า มันซ้อนบ่าหยังก็บ่ฮู้ คนหล่อแท้เน่อ ว่าขี่รถไปตางเหนือปู้นนะ ผัวแทนตี้จะ เออ เปื้อนฝูงเปื้อนกา ตี้ทำก๋านทำงานเปิ้นไป ปะโธ่ บ่ได้ละ พอได้ยินจาอี้ เมียมาปิ๊กเข้าบ้านมา ปอดโธ่ บ่ถามหาเก๊าเด้าหางาก เป๋นเรื่องเป๋นราว หย่าร้างกั๋นไป เพราะฉะนั้นฝากไว้กับทุกท่านเน่อ มาฟังกั๋นต่อในเรื่องราวของหงส์หิน ในต๋อนตี้สองว่าเรื่องราวจักเป๋นจาใด เมื่อวิมาลาถูกพญาเจ้าเมืองปรันตปา ขับไล่ไสส่งหื้อออกจากบ้านจากเมืองไป นางจะไปผจญชะตากรรมจาใด เรื่องราวจะเป๋นจาใด เจิญทุกท่านตั้งอกตั้งใจ๋สดับฮับฟัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องหงส์หิน ในต๋อนตี้สอง เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรัสธรรมเตสนา หงส์หิน ลำดับก๋านมาเถิงต๋อนสองเน่อเจ้า ขอเจิญศรัทธาป้อออกแม่ออกเล่า ตุงตั้งใจ๋ถ่อมถ้าดาฟัง ต่อไปปายหน้านี้แลนา เมื่อนั้นนานางวิมาลาหน่อน้อยก็ลงจากหอใจ๋ผาสาทใจ๋ดังจักขาดเววน นางอุดมเต้าแม่ก็ใส่ใจ๋แก่ว่าหมาเกิดออกมาจากอุราจะจอง ว่าหมาเกิดแต่ต๊องนางมา บ่ฮู้ว่าหกนางกัญญาน้อยหน่อ มาปดต่อต๋นมา มากดต่อต๋นมา ย้อนบาปหนาขึ้นครอบ มาสยองตอบเตวี หื้อต้านขับหนีเจียรจาก ได้ปัดพรากหอกคำ ก็เป๋นตุ๊กข์มัวดำใจ๋จา นางหน่อลาวิมาลา ก็คะนิงจ๋าต๋นเก่า โดยโศกเศร้าอาวรณ์ ว่า อะโห ตุ๊กขังโอยหนอ วิบากกูมี ในจาติก่อนได้ติดสอนต๋ามบา หื้อเวลามาถูก จึงได้ลูกเป๋นหมา เพราะกำผาถนาบ่ถ้วน หื้อราบรวนดังคะนิง จึงหื้อนางญิงลำบากนี้แลนา ตะตาปิยะปุตตา ดูราเจ้าลูกฮักแม่ ดังฤๅเจ้าแผ่เกิดมา บ่เป๋นเด็กขาหนุ่มเนา ต๋ามแบบเบามนุษย์สา หื้อป้อพญา ได้คิ้วโขดแล้วมาใส่โต้ษ ขับหนีออกจากปุรีเขตห้อง แม่ก็มาโศกต้อง เดือดไหม้ปานดังไฟอบเอา กัดกังเฮาตังตั๋ว ลมขึ้นหัวยะย้านใจ๋ฮ้อนสั่นปานไฟ จักไปอยู่ไหนบ่แจ้ง เมื่อใจ๋แห่งกูนางแม่แลนา กันนางพญากล่าวแล้ว นางแม่แก้วก็มาโศกา ทรงกายาบ่มั่น นางหน่อจันทร์กำเอา ยังไม้เต๊าไต่ต๋ามตาง โดยเลือดยังอันจุ่มแล้วหอบอุ้มเอา หมาน้อยอันซ่อนห้อยออกบ่าห้อยอกไป ออกเวียงใจ๋ปุรีราชกั๋นป๊นปาดปากประตู๋ นางบุญจูดน้อยนาฏก็ก้อยกาดไปสู่เถิงตี้อยู่สวนอุทยาน อันเป๋นสถานดอกไม้อันมีไกลสุดประมาณ โดยบุญสมปานหน่อแก้ว จึงบ่กาดแก้วหายเสีย จึงไปลอดส่องผัวเมียแก่เฒ่าอันอยู่เฝ้าอุทยาน กันนางนงครานไปฮอด ก็ขอเข้าจอดยังเซากับสองเฒ่ายากไร้ ว่าข้าแด่บัวไข่ ปู่ย่าจงเอ็นดู ม่อนข้ายามจนตุ๊กข์เวียนวนโศกเศร้า ขอเปิ้งบุญเฒ่าตังสองพ่องเต๊อะนา ว่าอั้นยามนั้นสองผัวเมียแก่เฒ่าหันนางหน่อเนาเตวีก็ยินดีจมจื้นใจ๋ต้องตื่นเจยบาน จึงปฏิสันถานถามเหตุอันพรากโดยเหตุจรมา นางวิมาลาน้อยเนตรจึงบอกเหตุเดิมมาแก่ปู่ และย่าตังสอง คือฮู้ถองหมดแจ้ง หื้อหมดแห่งสังกายามนั้นนา อัยยิกาสองเฒ่าได้ยินนางหน่อเนามาจ๋า ยินคุณนามีมากับโดยนางนาฏไท้เตวี สองเฒ่ามีใจ๋ฮ้อนอกสะต๊อนดังไฟ แล้วก็มาร้องร่ำไห้หน่อไปมา กันได้สติปิ๊กขึ้นมาแล้ว สองขาแก้วปู่ย่าต่างคน ก็ว่ายินดีอันนางเตวีมาอยู่ใก้ ว่าจักเลี้ยงไว้เอาเป๋นลูก จักได้ผูกไว้เป๋นสะหลี สองข้ายินดีบ่เศร้า ฮักเหมือนลูกเต้าแห่งต๋น บ่หื้อนางตุ๊กข์จ๋นสักสิ่ง ขออยู่สุขยิ่งจมบาน ตังข้าวน้ำอาหารเย็นอุ่น บ่หื้อต้องขุ่นใจ๋นาง บ่หื้อมีตางตุ๊กข์ยาก สองเฒ่าหากบัวและบุญ สองเฒ่าหากบริบัติหลัง บ่หื้อตัดหลัว บ่หื้อตัดผ้า น้ำยังต้า บ่หื้อไปตัก สองเฒ่าฮักบ่แล้ว ก็มีวันนั้นแหละนา สาปิโข ตั้งแรกแต่นั้นไป ไปหน้านางแก้วกำพร้าเตวี บ่มีความลำบาก บ่ได้ตุ๊กข์ยากสักประก๋าน เต้ามีความผ่านได้พรากจากผาสาทพังกา นางโศกาโศกเศร้ากับลูกเต้าเป๋นมา นางพญาโศกเศร้าปู่และยาย ยินเปิดลูกฮักเกิดบ่เป๋นคน นางหมองใจ๋ต๋นข้าคอยหื้อหมาน้อยดูดกิ๋นนม แล้วจูจมค่ำเจ๊าว่าเป๋นลูกเต้าเกิดกับองค์ ก็มีวันนั้นแหละนา ตะมะทังปะกาเสนโต สัตถา อะหะ สัตถา อันว่าสัพพัญญูต๋นเป๋นครูแก่โลก จักไขอาโภคบาลี บทหลังมีไปแจ้งพระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย นิยายนี้นา จักจะเถิงยังบุญเรื่องหน่อน้อย อันเป๋นยอดสร้อยตัสสะปุญญา เมื่อแม่นาหกคน เอาเจ้ายัดหลอดลงจ้อง บ่ตันรอดห้องปฐวี สมปานมีไปป๊น เหตุนั้นไปรอดยังอินตายอดคุณธรรม หินปันดุกำแผ่นกว้าง ก็กระด้างเร็วปัน คุณสวรรค์สหัสเนตร ก็เล็งเหตุหันก๋าน ก็หันหน่อโพธิญาณจักวินาศ เต้าก็ยัวริยาตันตี เอาผ้าผืนดี วิเศษมาฮับ มาฮับจ้อนเกตโพธิญาณไปสู่เมืองคันจันฟ้าสวรรค์แหล่งลาตาวติงสา บ่หื้อหนอดลาตกดิน เต้าขุนอินทร์จมจืน อุ้มไปย่อยื่นแก่จายา เ คือนางสุจาดานาฏไทย อันเป๋นใหญ่กว่ากัญญาตังหลาย สั่งหื้อปันวานหื้อฮักษากุมารโดยจอบ หื้ออุ้มหอบเลี้ยงดู อย่าได้จู๋โดยง่าย อย่าเบื่อหน่ายว่าเป๋นคน อันอยู่หนลุ่มฟ้า จาวโลก จาวลุ่มลาจุมปู หื้อเลี้ยงดูลูกหลานจุวันก็มีแล โพธิสัตโต ส่วนปรมโพธิสัตว์เจ้า พระหน่อเนาเลิศแล้ว อยู่จั๊นแก้วตาวติงสา กับโดยเตวดา มวลหมู่เจ้าก็อยู่สวัสดี จ๋ำเริญสะหลีเจยจุม เตวดาอุ้มจู๋วันวัน ส่วนขุนสวรรค์ธิราชก็หื้อจ้างจาดวิสุกรรม มาเนรมิตอู่คำไขว้แกว่ง พร่ำพร้อมแห่งอาภรณ์ แป๋งตี้หลับนอนลูกน้อย ฮักข้าคอยดั่งหัวใจ๋ บ่หื้อหน่อไท้พรากตาน กั๋นเจ้ากุมารหลับตื่น ลุกแล้วจื้นจมบาน ก็หื้อกิ๋นอาหารอ่อนอ้อย ตังกล้วยอ้อยของหวาน อันเป๋นของเจียงคานฟากฟ้า หื้อลูกหลานกิ๋นจุวันก็มีแลนา ส่วนนางเตวดาอยู่ฟ้า อันเลี้ยงหน่อลากุมาร ก็อธิษฐานตั้งต่อ ฮักเจ้าหน่อผาลม หื้อป๋ายมือกับนิ้วจี๊ จุ่งก๋ายเป๋นนมหวานจื้นจ้อย หื้อเจ้าน้อยกุมาร กิ๋นนมหวานจุวันก็มีแลนา ตะโตปัฏฐายะแรกแต่นั้นไปนา พระหน่อลาบุญเรืองก็จ๋ำเริญขึ้นใหญ่ อายุได้ 7 ปี๋ รูปงามดีใสสว่าง ดันต๋าต้านปากจ่าง เป๋นกำคนไต่เตียวหน ไต่เตียวหนใหญ่ย่างต๋ามห้องกว้างไปมา เจ้าก็เวทนาก๋านอยาก ร้องไห้หาก ร้องไห้หากผาลม เพราะอยากกิ๋นนมเหมือนมนุษยชาติ เจ้าน้อยนาฏกุมารก็ก๋านไปหา ยังนางเตวดานุ่งไว้เปื้อจักกิ๋นนมนางใด ก็บ่มีน้ำสักเต้า บ่ไหลเข้าปากสักต๋น บ่เหมือนนมคนเจื้อจ้าด เจ้าจึงกล้ากาดขึ้นมาไห้กับอินตา ต๋นป้อออก ต๋นป้อออดอ้อนต่ออินตา ว่าคนใดนาเป๋นแม่ข้า ขอป้อเจ้าฟ้าบอกปัน ยามนั้นขุนสวรรค์ ต๋นป้อจึงพลางลูกหน่อปุตตา ว่านางสุจาดานั้นแลนา เป๋นแม่แห่งเจ้า หื้อลูกเต้าไปกิ๋นเต๊อะ ว่าอั้น ยามนั้นเจ้ากุมารหน่อเนารีบลงตักเจ้าโตอินตา แล่นไปหาบ่จ๊า แล้วกล่าวว่า ตาตะแม่เป๋นเจ้า ข้าลูกเต้าหิวนม ขอแม่อุดมต๋นแม่ หื้อลูกน้อยแม่กิ๋นดีหลี ขอแม่ผานี ขอแม่ผานีแก่ข้า หื้อลูกกำพร้ากิ๋นนมก็มีเต๊อะยามนั้นนา นางสุจาดาจะตอบกับลูกน้อยหน่อสายต๋า ว่าดูราเจ้ากุมาร ลูกองค์ขานสายใจ๋แม่ อย่าได้อ่อนแอผาลม แม่บ่มีนมเหมือนมนุษยชาติ ลูกน้อยราชแม่บ่ได้กิ๋น ยามนั้นหน่อนรินทร์เป๋นเจ้าก็พรากเต้าขึ้นมาหาพญาอินตาต๋นป้อ ร้องไห้ต่อเจียรจา ให้ไปมาวิงวอนส่วนพระภูธรสหัสเนตร จึงจะเหตุมุสา ขุนอินตาบอกกล่าวหื้อลูกเต้าไปหายังนางสุธรรมา แถมเล่าว่าเจ้าลูกหล้าจุ่งไปกิ๋นนมกับนางอุดมต๋นนั้น ส่วนพระหน่อจันทร์กุมารก็รีบฟั่งก๋านไปหา ต๋ามดั่งกำปิต๋าต๋นป้อ ลุกไปโดยหม้อสับปัน แล้วมอบปันผืนผ้า มือกุมกว่าหานม ว่าแต่อุดมต๋นแม่ ลูกน้อยหิวแก่ดีหลี ขอแม่ผานีแก่ข้า หื้อลูกกำพร้ากิ๋นนมพ่องแด่เต๊อะนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา หงส์หินต๋อนตี้สอง ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องหงส์หิน ลำดับลำดามาเถิงยังต๋อนตี้สอง หลังจากตี้วิมาลาถูกป้อพญาเจ้าเมืองปรันตปา ขับไล่ไสส่งหื้อออกจากปราสาทราชมณเฑียรไป โอ้ ความตุ๊กข์ระทมขมขื่น จากตี้เกยอยู่ปราสาทราชวัง เสวยสุขร่มเย็น ฮ้อนได้อาบ อยากได้กิ๋น มาบัดเดียวเดี๋ยวนี้ต้องติดดิน มีหยังเปิ้นบ่หื้อหยังสักอย่าง แต่นางก็ยังมีสติดีอยู่พ่อง นางก็นึกว่า เออ คงจะเป๋นวิบากกรรมอย่างเฮา มาตอบมาแตน ก็ปฏิบัติต๋าม โดยก๋านอุ้มหมาน้อย หรือว่าลูกหมา ตี้กึ๊ดว่าเป๋นลูกของนางน่ะ แนบอกเดิน หรือว่าเตียวโซซัดโซเซไปไร้จุดหมายปลายตาง ผมก็เผ้าพรุงพรังละ ผ่อก็บ่งามละ จ๋นกระทั่งเดินต้าเดินตางไปสู่ยังอุทยานสวนดอกไม้ ไปปบไปปะกับป้อเฒ่าแม่เฒ่า นางก็เข้าไปหาตึงสอง ไปอู้ไปจ๋า เล่าเรื่องราวต่างๆ หื้อฟัง ตึงสองป้อเฒ่าแม่เฒ่าตี้เฝ้าสวนอุทยาน ก็เกิดความผารม เกิดความปราณีฮักใคร่ เลยยอมฮับ หรือว่ายอมน้อมฮับเอาเป๋นลูกเป๋นเต้า ฮักเหมือนลูกในต๊องในไส้ หลัวก็บ่หื้อไปผ่า น้ำก็บ่หื้อไปตัก หื้อนางเลี้ยงลูกหั้นน่ะ ดูแลเอาใจ๋ใส่อย่างดี ด้วยความปีติยินดี วิมาลาแม่เจ้าก็ โอ้ เลี้ยงกับหมา เอาหมานะมาแนบอก เอาหมามาดูดนมกิ๋น โดยนึกว่าเป๋นลูกตั๋วเก่า ย้อนกล่าวเถิงลูกของวิมาลา ก็คือโพธิสัตว์ตี้มาจุติ ต๋นบุญตี้มาจุติ หลังจากตี้ถูกตึงหกนางเอาลอดหูจ้อง หูจ้องนี่เป๋นกำเมืองเน่อ หูจ้อง หรือปื๊นบ้าน หรือปื๊นกะล่าง ปื๊นกะล่างกะลานบ้าน เปิ้นใต้ถุนบ้านนั้น เมื่อก่อนนี้ เปิ้นจะมีเฮือนเป๋นฟากพ่อง เป๋นแป้นพ่องเนาะ ก็งัดแป้นขึ้นก็เอาลอดลงอะ เขาจะอุ้มลงไปก็กั๋วเปิ้นหัน เอาลอดปื๊นกะล่างลงไป มันตกหูจ้องต๋าย หื้อหมาหื้อหยังกาบอยู่นะ ตี้ไหนได้โดยบุญบารมี ก่ำลังเอาขว้างลงไป บุญบารมีเปิ้นบ่เถิงตี้ ฮ้อนเถิงเบื้องบนองค์อมรินทร์พระอินทร์เจ้าฟ้า ตี้นั่งพระอินทร์ก็กระด้าง จากตี้เกยอ่อนนุ่มเหมือนดั่งสำลี วันนี้กระด้างเกิกเดิก เยียะใด ส่องผ่อก็ฮู้ว่า โอ้ เป๋นจานี้โล มีเรื่องมีราวเกิดขึ้น พญาอินทร์ก็เลยฟั่งเอาผ้าติ๊บลงมาลวาดฮับเอา แล้วก็เอาไปเลี้ยงไว้บนสรวงสวรรค์จั๊นฟ้าปู้น เอาไปหื้อสุจาดามเหสีพญาอินทร์ดูแลเลี้ยงดูเป๋นอย่างดียิ่ง จ๋นกระทั่งโพธิสัตว์เจ้าเจริญวัยยาขึ้นใหญ่มาได้ 6-7 ปี๋ละ เมื่อก่อน ก่อนจะขึ้นมาเถิงต๋อนนั้นก็บางเตื้อก็หิวนม หมู่นางนาฏสนมหรือสุจาดามเหสี หรือว่านางฟ้าตังหลายก็อธิษฐาน ขอเอานม น้ำนมหื้อออกจากป๋ายนิ้วมือ หื้อเปิ้นได้ดูดได้กิ๋น จ๋นกระทั่งมีวันนึ่งเนี่ย ใค่อยากกิ๋นนม หื้อมันเหมือนมนุษย์เนี่ย อู้ง่ายๆ ก็คือได้ดูดนมแม่ ได้กิ๋นนมแม่ ไปผ่อใผก็บ่มีสักคนหื้อกิ๋น ไปหาป้อพญาอินทร์ ป้อพญาอินทร์ก็บอกไปหานางนั่น ไปหานางนี่ บุญไปตางใดก็บ่ได้กิ๋นสักเตื้อ ต๋อนนี้ก่ำลังเซาะจะดื่มนม จะดื่มนมจากเต้า หื้อเหมือนมนุษย์ตังหลายได้กิ๋น ได้กิ๋นดูดนิ้วมือเจ็บ เจ็บ เจ็บนะ เรื่องราวจักเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ปงวางไว้แต่เพียงเต้านี้ ก่ำลังได้สองต๋อนอยู่เน่อ ธรรมเตสนานี้ โอ้ เมื่อก่อนเปิ้นเล่นลิเก เปิ้นซอ เปิ้นหยังน่ะ เป๋นเรื่องเป๋นราว เปิ้นเอาในธรรมเนี่ยไปซอ คนเฒ่าคนแก่เปิ้นจะเล่าเป๋นฉากเป๋นฉาก เป๋นเรื่องเป๋นเรื่อง มีสารคติ มีข้อคิดนัก ฟังแล้วก็เก็บแกะกรไกเอา ตุ๊ลุงก็จะก้อยๆ พยายามแกะออกหื้อพ่อง เอาเรื่องราวมาสรุปเป๋นต๋อนเป๋นต๋อนไปเน่อ วันนี้ก็เอาไว้เต้าอี้ก่อน ในต๋อนตี้สอง เดี๋ยววันต่อไปจะได้สรุป แล้วก็จะได้เตสน์ในต๋อนตี้สาม ตี้สี่ ตี้ห้า ไปจ๋นจบ ก็ฝากไว้เป๋นข้อคิดกับทุกท่านเน่อ วันนี้ก่อนตี้จะได้เปิดหน้าไมค์ ก็ โอ้ วันนี้ตางเฟซบุ๊กไลฟ์หน้าจอเข้ามากั๋นหลวงหลายเนาะ เดี๋ยวตุ๊ลุงจะไปตั๊กไปตายหลังรายก๋านเน่อ ขอบคุณและก็อนุโมทนายินดีต้อนฮับทุกท่าน ตางหน้าจอเฟซบุ๊กไลฟ์ วันนี้มากั๋นหลวงหลาย ถ้าฟังตางวิทยุก็โทรเข้ามาร่วมกั๋นพ่อง จะไปอยู่กั๋นตางหน้าจอหมดเน่อ ก็ก่อนตี้จะได้เปิดหน้าไมค์อู้จ๋า วันนี้ก็ขอขอบคุณอนุโมทนาบุญเน่อ ตะวานี้ไปงานทำบุญครบรอบ 100 วัน หลวงป้อวัดตาเกียน พระครู อะหยังก็ โสภณประภากร อะหยังลืมจื้อไปละ สุมาเต๊อะนะ มันเมินว่าจั้งลืมนะ ตะวานี้ก็มีโยมป้อไกรเพชร โยมแม่ศรีพันธ์ ไคร้มูล บ้านตาเกียน ได้ร่วมโมทนาบุญ ฝากปัจจัยมาสมทบบุญกุศล สมทบสร้างกุฏิสงฆ์โฮงหลวงวัดวังสิงห์คำ จ๋ำนวน 500 บาทเน่อ ขออนุโมทนาบุญขอบคุณตวย แล แล้วก็ยังมีโยมแม่เนี่ย แหมต้านฮู้ จ๋ำจื้อเปิ้นบ่ได้ ก่ำลังฉันแล้วก็จะปิ๊ก โยมแม่ถวายปัจจัยแหม 100 บาทเนาะ ตี้วัดต้าเกวียนตะวานี่ ขอบคุณอนุโมทนาบุญตวย นอกจากนั้นก็ขอบคุณกับคุณโยมสุวิมล ไคเคอร์ ได้ร่วมสมทบทุนสร้างกุฏิสงฆ์โฮงหลวงแถม 2,000 บาท อนุโมทนาขอบคุณกับทุกท่านตวย ในปี๋นี้เนาะ อย่างตี้ตุ๊ลุงได้บอกไป จะมีงานบุญจุลกฐิน เป๋นครั้งแรกของวัดวังสิงห์คำ แล้วก็ ก๋านบุญในครั้งนี้ได้รับเมตต๋าจากตางมหาวิทยาลัยฟาร์อีสเทอร์น ในโอกาสทำบุญครบรอบอายุวัฒนมงคล 7 รอบ 84 ปี๋ อาจ๋ารย์แม่ด็อกเตอร์มรกต สุวรรณชิน อาจ๋ารย์แม่มีอายุ เจริญอายุมาได้ 84 ปี๋ แล้วก็ในโอกาสตี้มหาวิทยาลัยฟาร์อีสเทอร์น ผลิตบัณฑิตสู่สังคม ได้ก่อตั้งมามีอายุครบ 25 ปี๋ แล้วก็โฮงเฮียนพาณิชยการ แต่ก่อนเฮาฮู้กั๋นในนามพาณิชย์น้ำคือ บ่าเดี่ยวจื้อเปิ้นเป๋นโรงเรียนเทคโนโลยีพาณิชยการ แล้วก็โรงเรียนเทคโนโลยี ตึงสองสามในเครือข่ายของมหาวิทยาลัยฟาร์อีสเทอร์น เปิ้นจะเป๋น ปี๋นี้ได้ปวารณาเป๋นเจ้าภาพหลัก เจ้าภาพใหญ่ในก๋านจัดบุญจุลกฐิน ก็ถวายตี้วัดวังสิงห์คำเนาะ เจิญจวนทุกท่าน และนอกจากนั้นก็เจิญทุกท่านได้เป๋นสะพานบุญร่วม เป๋นกฐินสายร่วมตวย ซึ่งอันนี้ตางต้านอาจ๋ารย์แม่ด็อกเตอร์มรกต ต้านอาจ๋ารย์ชาติทิพย์ สุวรรณชิน ต้านด็อกเตอร์กิตติพัฒน์ สุวรรณชิน ก็ยินดีเจิญจวนทุกสายทุกท่านร่วมบุญตวยกั๋น ใผจะตั้งต้นกฐินร่วมเป๋นสะพานบุญเป๋นสายบุญก็เจิญเนาะ แล้วก็ในส่วนของญาติโยมศรัทธาตี้ตุ๊ลุงได้ประชาสัมพันธ์ไปถวายตานต้นเงิน ต้นเงินนั่นนะ ก็เจิญจวนได้ กองบุญละ 1,000 บาท หรือว่า 999 บาท หรือ 1,000 บาท อันนี้ก็จะยกยอดไปเป๋นรวมกฐินหมดเนาะ เดี๋ยววันหลังตุ๊ลุงจะได้ประกาศอนุโมทนาว่ามีใผพ่อง ตี้ได้เจิญจวนทุกท่านร่วมบุญกุศล ส่วนท่านตี้ได้ร่วมเป๋นเจ้าภาพ ก็ถือว่าเป๋นเปลี่ยนจื้อเป๋นร่วมบุญและร่วมบุญจุลกฐิน กองบุญละ 1,000 บาท ก็จะได้รับวัตถุมงคล พระผงชุดเบญจภาคี อย่างตี้ได้บอกไป แล้วก็ท่านตี้ประกาศไปตี้ยังบ่ได้รับเตื้อ ตี้ฮ่วมบุญมานะ ก็ติดต่อแจ้งเข้ามาได้เนาะ วันนี้ก็เข้าสู่หมวดท้ายรายการ เวลาก็เว้ยนะ ป๊อบแป๊บ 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 จะหมดละ ใผฟังอยู่ตางบ้านตางจอง จะอู้จะจ๋ากับตุ๊ลุงก็เข้ามาได้เนาะ 081 783 6540 081 783 6540 เข้ามาได้เนาะ ใผจะอู้จะเอ่ยตวยตุ๊ลุงก็เข้ามา เจริญปอนตางหน้าจอเฟซบุ๊กไลฟ์ โยมแม่สมศรีพร้อม หลังจากตี้ตะกี้ตั๊กตายมาเถิงปี้หนานอีสม เตปินเนาะ ไหว้สาบารมีธรรม ก็มีโยมแม่โยมสมศรี พรหมเมือง กราบสาธุเจ้า โยมปี้อัญชลี คำกิติ สาธุเจ้า โยมสุพรรณี เจริญปอนโยมปี้เหมย ชูศรี แล้วก็มีโยมวิไลวรรณ สาธุเจ้า เจริญปอนปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ โดยซิว แล้วก็มีโยมแม่พี่น้องแฮกเกอร์ เจริญปอน กราบถวายความเคารพ อาจ๋ารย์พระครูปริกาประเสริฐ ประสันโนเนาะ โอ้ เจ๊านี้เป๋นมังคละมงคล เจริญปอน มาละแฟนพันธุ์แท้ สาธุ ขอบคุณอนุโมทนาเนาะ แฟนพันธุ์แท้ นมัสการ เจริญปอน ขอบคุณเนาะ เจริญปอน สายต่อไปเน่อ 0817836540 ตางหน้าจอก็มีโยมแม่ทองคำ ทิวงศ์คำ แม่ตุ่น วงศา เจริญปอนโยมแม่เกียงคำ รุ่งไพโรจน์เน่อ ช่างภาพกิตติมศักดิ์ เจริญปอนโยมแม่ดาหวัน คำวังเน่อ ได้เข้ามานี่ ขอบคุณอนุโมทนา โอ้ หายไปละ เอาเข้ามาใหม่เน่อ เจริญปอน ฮัลโหล โอ้ เจริญปอนแม่ เออ สาธุเน่อ ขอบคุณบุญฮักษา ขอบคุณโยมแม่อำไพ กองราช อันนี้ก็รัตนมหาอุบาสิกา ร่วมกับโยมปี้อ้ายดำรง มูลศรี ปวารณาเป๋นเจ้าภาพ ฮับในก๋านวางศิลาฤกษ์กุฏิสงฆ์หนึ่งชุด หนึ่งฤกษ์ หนึ่งหลุม 100,000 บาท ร่วมบุญจุลกฐิน อันนี้ก็ในด้านของก๋านวางศิลาฤกษ์กุฏิ ยังค้างเจ้าภาพแหมห้าหลุม ห้าฤกษ์ ห้าต้น อันตี้จะเป๋นเจ้าภาพก็เจิญเน่อ ทั้งครอบครัวญาติปี้น้อง เฮาจะร่วมกั๋นประกอบพิธีวางฤกษ์วางฐานสร้างกุฏิสงฆ์โฮงหลวง ในวันตี้ 6 ตี้ 7 วันตอดกฐิน วันจุลกฐิน แล้วก็มีพิธีสืบจะต๋าหื้อกับเจ้าภาพทุกคณะตวย อนุโมทนาคุณตวยเน่อ วันนี้เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อน ปี้น้องตี้อยู่ตางป่าแดดเน่อ วันนี้เจิญร่วมงานประเพณีสรงน้ำพระธาตุตี้วัดเทพนิมิตรแม่ขาน้อยเน่อ อ่ะ ขอแหมสายเนาะ เปิ้นเข้ามาละ ดูเปิ้น เจริญปอน เออ ปี้น้องอี่ป้อเมืองแกน ขอบคุณนะป้อเน่อ บุญฮักษา นี่เปิ้นฟังอยู่ตลอด เวลาหมด หมดเวลาแล้วเนาะ นำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไป ขอความสุขสวัสดี จุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้าภิกขุสงฆ์สามเณร ตลอดจ๋นญาติโยมศรัทธานาบุญทุกท่านเน่อ อยู่ดีมีสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง